Ατότο γίνεται σε εκκλησίας. Όλοι το εφτάνε και λένε να είναι σε αρχαία τα ελληνικά, ακόμα και πόρεσα να ευρικότο. Επορεί οι ποπάδες να μην θέλει να ευρικούμεν το λένε, και θα εξηγήσω σας για το ποιον λέγατο. Όντες η Μάρσα η καλομάνα με γέρασεν, άλλο και πόρνε να πάει μανασέσα στην εκκλησία, άμον το επίνεν πρώτα. Έτσι, έναν ημέραν, το μεγάλον την εβδομάδαν έτον, το μεγάλον την πέφτην, επαρεκάλεσεν με να πέρατεν και πάμε εντά μας στην εκκλησία. Πουλόπον, πολλά παρακαλώ σε, είπε με, να πέρς με και πάμε εντά μας στην εκκλησία. Και απεντροπίζω να πάω μανασέσα, φοβούμαι, ρούζω και τσακώνω για το ποδάρι μου, για το σέρι μου, και τότε εντό θα γίνουμε. Γιάγια, ξάι μη παρακαλείς με, είπατεν, ας σου εξέρτς πόσο πολλά αγαπώ σε, και ο λόγος το θα λες με, γιατί εμένα εν νόμος. Τσικάρι μου, να τρώγω το Θεός, είπε με, για τα το κι εγώ ασολουνούς εσέν κι άλλο πολλά αγαπώ. Γιάγια, αποδεδίζω σε, είπατεν κι εγώ, άλλο τι δεν μιλές. Ατό το θέλεις, ατό θα γίνεται, άλλο μη χολοσπάντς. Την καλομάνα μου εγώ πολλά αγαπανάτεν, και καμία το χατηρόπανα της και χάλανα. Άιτε γέλια, ας αχπάσκουμες, είπατεν. Αρε πέρατεν στο σέρ και κοτσά κοτσά έρθαμε στην εκκλησία. Έβρα έναν στασίδ να κάθεται, και εγώ εστάθα στο Γιάννατς και ετέρναν το εφτάει. Οι ποπάδες και οι ψαλτάδες εδέβαζαν τα 12 τα Ευαγγέλια. Εκείν εδέβαζαν το εδέβαζαν, και εγώ ετέρνα την καλομάνα μου το εφτάει. Η άχαρέσα, το μάτιατς και το τίατς εκαρφώθαν να πας σε ποπάδες και τι ψαλτάδες. Ολόερα ξά και τέρνεν, για μου χαν τι δεν απατά το έκουεν. Λες και εγρήκανεν, το έλεγαν τα αρχαία τα ελληνικά. Η ώρα εδεβίνεν με τι ποπάδες και τι ψαλτάδες να λένε και να ψάλνε, και έρθεν η στιγμή που είπεν ο ποπάς για το Χριστόν. Λαβών άρτον, ευλογήσας, έκλασε και έδωκε ναυτής. Όντας έξενα η καλομάνα μου, ελόγγεψε ένα σωστά σύρνατς, εκλείστεν σοπάτωμαν, ερχήνεσεν τα γόνατο-κλησίας, να σταυροκοπείεται και να μουρδουλίζει. Να αποδιδίζω την πορδής, Χριστέ μου, Χριστέ την πορδής να λελεύω. Εκλώστα ετέρβατεν το επίμεν, και νένα γελώ υπορώ, νένα κλαίω, γιατί απολόερα ετέρναν οι ανθρώπου. Όντες έφυγαμε, συστράταν το επέρναμε, ερώτησατεν. Γιάγια, γιατί είπες ατά το είπες? Και η καρύψα, η καλομάνα μου, άτο το αρνήν το άκακον, το λέει με. Πουλόπου μου, ας σου έκλασεν ο Χριστός, άλλον το να επίνα. Άρα ήκασαν τα αρχαία τα ελληνικά, το έξερεν η καλομάνα μου. Η Μάρσα εφάρεσεν, το έκλασεν ο Χριστός.